의 새로운 곡입니다. 악몽 연습을 할 거예요. 우리가 만든 음원을 틀어야 되는데 진영 씨가 소리에 굉장히 예민하다고 아까부터 들었는데 과연 알아챌지. 네. 자, 노래 틀고 가볼게요. 준비. 아마 처음부터 끝까지 들어봐. 아, 소리 좀 안 들리면 살짝. 소리. 네, 살짝만. 갑니다. 자, 이제 틉니다. 이거 좀 이상하지 않아요? 그지? 나는 누가 소리 내는 줄 알았어. 야, 이거 소리 내지 마. 이거 소리 내는 거 아니야? 아닌데? 하울링이야? 난 못 들었는데. 난 못 들었는데. 아, 진영이 지금 진영이 씨 무서워요. 지금 많이 놀랐어요, 지금. 이 정도면 오늘 눈물 나. 아, 이게 이 방송 음향이랑 이 음향 이것 때문에 그런 것 같은데? 머릿속에 생각이 많은 것 같은데요. 괜히 소름 끼치네. 아, 진짜 짜증난다, 씨. 야, 그거 아니야. 그래도 아까 귀신 봤는데. 아니야. 그래도 아까 귀신 봤는데. 어? 다시 한 번. 아니야 이거 원래 있는. 아, 이건 아니야. 아니야 이거 원래 있는. 아, 이건 아니야. 스피커가 이상한 거 같은데. 아니야, 혼선된 거 같아, 혼선된 거 같아. 산들 표정 오바해, 지금. 힘 뺐어요, 산들. 산들 빼, 힘 빼, 힘 빼. 산들. 이런 느낌. 그치 난 그래가지고 원래 아까 물어보려고 했어. 이거 원래 소스 있는 거냐고. 아니야, 이런 소스 안 넣었어. 아니야, 이런 소스 안 넣었어. 원래. 아 진짜?